từng pin đi pin nu để pin sang miếng à sang nhà tham mòn dễ mong vậy vấn đề ngày nay sau cuộc phép biểm sông nói phá về sáu bảy o sáu bảy p o hong sáu bảy phong hay năng anh đã sâu bao ôn dưỡng khá phong nấu cam chia cỏ phong đó hay vừa tàu chia chọn chư nè tàu chọn chư o p anh năng về miền pi sơn thán à dưỡng o có câu chuyện riêng mui đây, đấy, hay dừng sáu bảy tí câu chuyện riêng mui đây, nên chẳng á, nên đẹp bằng phụ nhé, cho nó rung chém dừng ở trong sân đáp, bằng phụ dân miền sầm núa chậm lời ấy sẽ mó xua tấu, giống trả lời đẹp, đấy, riêng pinu pinu, riêng pinu pinu nó phải comment ấy chiang này, riêng đại kỳ thứ bạc thứ tục thứ tô chiang này. Hả? Vậy đây mình cắt láng việc cắt láng, vậy thì dân tiêm tia sạch sẽ phía bờ dưỡng, dân tiêm tia thao mà đá thì, nè, bàn tay vuốt thì phải khay, nè, Việt Nam thì phải khay, nè, phải khay, dân bằng ổn cho luôn chiếm cảnh làm mới mới dân đăng hay, xuống bay tà lại còn chớ, nè, còn chớ phải lại chỉ quân lại nghe cơm sầm rấn sạc mà lại nghe chắc vô tao thưa chia rụp. Pháp Phật Đề Má, Pháp Phật Đề Má, Pháp Đề Má có ông Nga Sơn Quý, rút đó, rút chùm lạc đó. Vì tôi sẽ lạc cho rút ông Nga Sơn Quý, vốn phải lắng đi mà lọc bọc mình lại. Bạn lắng xó nó nè. Đây, tầm rõm ra rương dưỡng, có chênh kê mà đó bị phục lô vậy. Rương dưỡng, mình thoa mà đá. Rương dưỡng bằng một đó bị phục lô kỳ đăng lư. Đi nhóm dễ bẹp bằng bốn cho luôn chiếm chắc. Thá rương dưỡng bị môn mau. Dưỡng thuê chẳng chẳng nón hơi. Mình để ban lịch lưu tốt đó. Bẹp ở lãnh lưu số tốt đó là lãnh ông ca xa phải chia chết chẳng tê. Né. Ở lâu á ông ca xa phải chia chết bè chết kéo cần tê ông cưới chăm mơ hay. Nó nà năng nhân pháp bằng ôn chọn rôm chém dân ở đăng nè vì muốn dân thưa sngập nghiêm tê đi cả sầm máy ở ngọc nha sơn cối dân chè đám nè hay sầm máy sơn ngọc thanh chè đám sầm máy kim tóc chơn chè đám sầm ngày sầm máy à cha sơn thán cò trắng nè à cha để quân bách cò trắng nó khéo để quân kim sang nó ra tập bén cò trắng quyền một đoạn ban lịch lưu tới đó ăn ra chia tê đấy và lâu á lịch lưu tới đó ăn ra chia này đấy là khôn dưỡng tàu bậc cha lên đó nông hay vì muốn nhân lên đó nông sọc đấy hay à tua cai tua nến rồi sầm lạp dưỡng tam chất chạm đặc cục tam với chất đấy không biết là nã đăng nã lư mà từ chiếc đấy xì hơi chút mọt xả thêm đấy sầm lạp dân hơi thường kia dân hơi bao bên chút mọi sạt thì nha ba chấm đẹp xua bao sầm lạp dân hơi miền nào đang về nè đôi nhà to xua nó xoài tuông nó ấy miền mà cầm lũ ê nè miền nào lịch lư tới đó để con thuyền để con ấy mỉa lây mỉa ấy này bằng sừng ấy chẳng đắng này chạy đám không to su vì muốn mò không biết ăn từ lại gì na đắng thế à lâu nè là con dân lên từ đó ăn từ lại chết hơi ăn từ lại chết cầm bông để cha bà róm hơi kéo cần tiêu chầm mưa hơi này à mới cắn mì đất nòm rương là con ao dân liền nè bọn con vì mình bà ráng cắt anh này cũng tỏ ôi dùn nè tê anh này cũng tỏ ôi dùn thay àm rích căng cầm phong đất nôm rương nè cầm phong đất nôm rương lõ mơ hay rương đi nè lên tấu miền ọt miền phòn hay lõ mơ hay nhưng chưa tha lõ mơ bọn con môn tích chết tao cũng lõ mơ dương cầm phong ở lâu á dương cầm phong ọt á miền ọt đất khai pleang bàn tay tê ca lấy đau thì chuốc chẳng kén ghé nè hay vậy ghé lang pinh
ทงจะยจูนยังนะเรื่องยังเธอมาชุมเต้มางมกี่ไว้มันแทนกี่มันพลายมันแทนอันนั้นหายได้ขยมทาสังเกียมปลายโลกจับโลกสักนะสังเกียมปลายปุยซะสังเกียมปลายโลกสังเกียมโลกเลิกตีใบอ้อมีนายเมื่อสังเกียมปลายโลกเลิกตีใบนอกอีพบโลกกี่ตั้มเมื่อเคยนะเมียนเจียซามวยนู่สัวสดายเมียนเจียซามวยนู่มอบพลายเกมอบพลายศาสนาตำเลียมตำล้ออะไรอย่าท้อว่าปะทอเรื่องปันนังว่ามันตอนครบไทม์มาไว้สลาชอเตียนเตียดยอเลยบัตรน้องอัตตาสัญญาณบันผมบัตรสัญชาติอัตตาสัญญาณบันออดเมียนศาสนาอันน้องอัตตาสัญญาณบันอันนั้นเวียมตอนครบกรอนเวียมตอนครบกรอนจะปรับปรุงตอนนะอันตรายเจ็ดกิกาโตตรงนี้อันแล้วมันไทม์จับลูกสักไว้สลาชอเตียนเตี้ยอ่อยกรุบบัดลำเบอร์พรมตอนอกระตะกรรมปลายปุยซะปลายศาสนาปลายตำเนียมตำรอบยอมเลยอันนั้นยอมปราบบ่าวโอนจอนรุ่นเชี่ยมอ่อยสกอลฉบับอันตรายเกียรติยวนปีมุนยอมต่อซาเอเวตาทาเวียก่อนเปอร์เนยเวียกรุบกรวงขมายบานเกียรติบุญหอยชนามเชี่ยมเนยลุยกรุบกรวงลุยกรุบกรวงเหม็นกรุบกรวงบ้านนี่ลุยจอพี่ฉลาดคนไทยอย่างนี้ฉลาดก่อนเบอร์นะดอกประแตงยำดังเจิงเวียมันนึกใบจำนอนดังเจิงเวียอันนี้เท่าเกียงบัลลัดเตียดเท่าเกียงบัลลัดนะขมิ้นรอดนะดาวมูลบังไก ดาวมูลบังไก่เกยได้ขนมอ่ะซีนังเหม็นปีรอดเหม็นปีรอดอะดังครัวนังกลัวแต่เธอครู้ไหนสะอาดเต้าครองอาซีนังเมียนปีต่อใบรอดอาซีเยิ้งนั้นเต้ามวลบังกายจะเรียเต้ามวลบังกายจะเรียฮะฮะบ้านจำเรียบซัวเต้ามวลบังกายในบังกายจะเรียหายทาอะไรเงี้ยเรียเธอเองใช่เธอเองเจ้าเขาอันนั้นนะโดยยังแม่ยังจะแม่เหยียวกี่จังให้แต่มวลมันกายโกนไม่กี่พร้อมโกนนั่งเวียนพร้อมเต้ยอเล่มวลมันกายปมเพลใบบันเจ็บใบบาบตั้งเน้เบบียวนจังตาต่อซ้ำเมื่อกี้ตามอดปมพลีตามอดสไนฮาเจียตามอดตีปมพัดหมอศาสนาคือเจียศาสนาระบบมนุษย์เจียเต้าอะไรอย่าเขาว่าศาสนาบ้ามนุษย์เจียก็มันจะรับนะศาสนาขมายกรอมขมียนเต้าสำหรับต่างหนาเต้เหมือนเบนพวกจนเจ็ดอิสลามมาจำนวนนะนะคะแนนขมายกรอมกิดละเตือนตูลเมียนอ้อยหล่ออ้อยนอปิดพบโลกใจสลายคะแนนอ้อยนอปิดพบโลกใจกรุบคะแนนเห็นไหมยวนทาชลาดตีบ่มพัดมาสอยกับกูดเลยโก้ไงเปีมันบ่งตาผมพลางอะไรจะท้อป่ะท้อผมไปในตำเนียมตำล้อมาจนเจ็ดเดิมเมนหาสบวนสิงเกียรติต่างยวนดาวผมพลายศาสนาต่างยวนอันเล่าอะมันเม้นต่ำบันดังเลยตัวผมพลายโนองกาสิทธิมนุษย์โนอันตรายเกียรติเตี้ย
ยังเคยเน่าขยมขยมแผลขยมขมิ้งกับใบยังนะปั่นแต่ยวนเธอนั่งองกาสาปิจิจิตโดยยวนต่อแต่ขมเพียงองกาสาปิจิตมาได้ยังแต่มาได้ทนมองอะแต่กลับมุกอะแต่องกาสาปิจิจิตมาได้กลับมุกองกาสิทธิมนุษย์เนี่ยโยเจ้าอะโยเจ้าต่อเธอเลยดักน้อมสิทธิมนุษย์ให้เจ้าดาวผมพลีดาวผมพลายดาวผมเพลสเกนเอาเก่ามั้งนะให้จมวิ่งไปพบโลกตกอ้อยเจ้าเน่ากระไรนั้นเธอองกาสิทธิมนุษย์นะมันเหม็นตึมย้อมใส่เต้จุ่มบนไรบ้าประจำอาซีลูกมันซนก็ใส่กัวดอกยวนเจงปีองกาสหปิจิจิตตกจังอามาเป็นดิ่งเจงมองอันนั้นย่อมตัดตู้แปบจังนะกลัวปัญญาเจงโดยโดยองค์การสิทธิมนุษย์ก็โดยย่อมจังยัวตกโคตรยัวตกโคตรเตออันนั้นย่อมรับบองโอนจนรวมเชียมนะโดยฉันนะบัณฑิตย่อมรับบองโอนจนรวมเชียมท่าสว่างใหญ่ไอ้มันใจเข้าเตมันเข้าเตให้มันบังเพลย์มันมัวบังกายเกเตสบักเมื่อก็เวจังเมื่อเคยต้องเห็นจังนะมันแหละขมเอาทาซอซอทาคิวเลยเคยปรับนั่งเห็นจังอันนั้นยังปรับบางโอนจนรุมเชียมเยิ้งเอายลใช่ไหมมนุษย์ต่อเธอสุดมนุษย์น้ององกาซาไปยึดกูปรับโกนเจ้าน้องคนน้องปฏิเสธรุ่นไอ้เนี่ยเธอหล่อนะยวนน้องเธอหล่อเหมือนเหม็นขลุ่นเองเธอองกาสิทธิมนุษย์ต่อแต่คำเพียงสิทธิมนุษย์ช่างเต้เนี่ยแต่มาได้แล้วกลับมุกอ่ะเนี่ยแต่มาได้แล้วประเทศองกาสิทธิมนุษย์กลับมุกสู้สู้ลางมอเธอหงิ่งเหงิ่งเหงิ่งที่ยวนแต่มาได้นั่งแต่คำเพียงมาได้นั่งแต่ต้องอเมริกแต่ต้องไอต้องอ้อนั่งถ้าอันเนี่ยมันกระลบสิทธิมนุษย์อนาเธอไออันนะยวนทางจังอ่ะยวนมันกระลบไอ้ต่างอ๋อจริงมั้งเธอจังอ่ะอันจอนชลีสิทธิมนุษย์จังไงยังกลัวโยตัวยวนเต่าเธอไอ้โคจรองกาซาไปจีจีหอบหอยประเทศนั่งเต้ไอ้กิเธอตำราตามนั่งเต้ก็ตุกยวนนั่งดาวผมพลายเก่งจังให้ไอ้ประเทศเนี้ยเนี้ยทลังบ้าตามนั่งนะอันนั้นขยมปราบปอมโอนจนรุ่นเชียมยังต่างอ่ะอ้อยยลนะอ้อยดังถ้ายวนดาวผมเพลย์ดาวผมเพลย์ดาวสามเมื่อกี้ขมายดาวผมบวนหลกซ่องขมายเอาโจลสามเมื่อกี้สไนฮาเจ็ดแต่เองมาผมพลายเจ็ดเก้โยเล่ได้ลูกหลกซ่องสไนฮาเจ็ดมวยนาตัวผมพลายยวนเลยตะไวตีสการะบอยู่เนี่ยลูกซองสไนฮาเจ็ดเองยกขมายเถอะลูกซองสไนฮาเจ็ดเนาะนะระนาเซลได้ต้องพลายไอ้บ่เองเด้ยวนเต้บันเดอร์ผมพลายฉะนั้นเคยกระแลดแลดเด้นั่งอ่อยซองเวียไวเวียดอกกระดอไวกระบาลซองระนาเซลเนาะมันเป็นมันเติมทอมมาด่าเลยนะเปียซาขมายกับหาดอกกระดอไวกระบาลเลยเนาะน้องไว้กระบาลซองระนาเซ่น้องอาระนาเซ่เอ้ยอาระนาเซ่อันไว้ดอกกระดอไว้กระบาลแหลงเมื่อแหลงกับไม้วิ่งอันนั้นอ่ะเปียซาขมายกันดาวกันท้ายจังเนี่ยอันนั้นดอกกระดอไว้กระบาลระนาเซ่ในฮาเจียเต้น้องอ่ะฮะอันนั้นเต่าดังปันดังการมันบ่งกิมลบต้องจับหลอกซ่องสักเต้อันนั้นมันตอนเศร้าทงทัวประมาณนี้นะดาวไวอะไรกับตีสการะบูเจ อันนั้นบันทงน สังเกียมเธอปันนาก็ด้อยนะก็ตุกตีสการะกลายวัตถุโบราณกลายตีสการะบอกเก
กลงาบันทีเป็มันกลัวตบมพลายเต้สังเกตมะน่าเลยผิดพบโลกอะกิตเอาเชี่ยแวงนะกลงที่สการะโบเชียบอกเก้ให้อากลงบันทีเป็ดกลงช่วยสังครัวมนุษย์ยาตอแหลงมาอย่าตอแหลงมาหุบนมปังบรรดาบรรดาโบเชียชีแวะกลงที่สการะนั่นบรรดาบรรดามนุษย์นะพี่อักรักไอ้เต้าหล่อนะพี่ขมาไอ้เต้าซอมันเหม็นตอบพลายบักเกจจังเต้ให้ตอบพลายที่สการะจังบ้านในไทยยังปุ่งหัวอ้อเราจูบจังแก้มแก้เฮ้ยนะกิจช่วยกำลังยังติดยังขมิ้นกำลังเต้ไม่กรอมยังขมิ้นกำลังไอ้จะบังไอ้เต้อันนี้กิจช่วยมันแทมโอ้ยมีนดำงอนนะสบายจัดเต้านะสบายจัดเต้าน้องเอสปาญ่ะกี่จับบ้านหมานเต้บุญดำแนกไอเต้นะให้เวรอดตะพัดตะปายคลาเต้าก็เตรียมเตี้ยไอกระเด็กโดยยังขมายกอมจังเนี่ยที่เขากัตตาลิญญาเนี่ยกัตตาลิญญาเนี่ยเนี่ยอันนั้นแต่ตรงเชียดจมูกยืนได้นอลาเอเนี่ยนอปฏิคยมนอนี่สไรเนี่ยที่มันเหม็นหมกบดบังไอ้จังที่ยืนกันในชุ่นน้ำหนังท้ายยืนสมหายตรงเชียดไอ้จังยืนบ่ทำไมก่อนไม่จังนู้มาไหลเงือที่ครองอัมสดามไอ้แกอ้อยเต้าไอ้แกมันจะไงได้ยวนจังที่กิมมันรถบัดยวนยังเต้ให้ยังเต่านั้นแบบไปยังผลิกิเทรักษาสนับสนอบเอายังนะให้อันนี้มาไว้ขย่มมันเอาประเทศเนี้ยนั้นมันได้เคยหนาเดิมพลายศาสนาบอกกี่ชั้นนะตัวใบสาจนเกียรติอะไรเงี้ยอะไรเงี้ยที่เขาพวกอิสลามเดิมไปกี่นั้นเราก็มันผมพลายกลายที่สการาศาสนาเลยนะที่สำหรับตาบุคคลเราจะเลื่อมไปกองไปกายไปโคตรให้เรายวนตะไว้กลายที่สการาบูเชียบอกเก๋อันนั้นยังมันหัวอ้อจูบเป็นแก้มแก่นะยังหัวอ้อจูบเป็นแก้มแก่ให้นั่งเถ้าดังเอานะเรื่องมันบานท้องเวียดประกาศไอ้ท้องกันเวียนมือวิสเทปต้องยืนขมายเลยนั่งมือเธอไอ้คลาเมียนวีอวอลไอเต้เพียงดังนะให้มันแย่ขมายเลยยังดูกินแย่ใส่ยังยั่วมันร้องติดมันร้องติดมันร้องติดนะจึงเกมอะไรเงี้ยจึงเฮียนกินโคกะยั่วติดตัวยั่วไอ้ยั่วนะนะตัดติดยั่วท้องดองพะแยกล้วนโยมดังเต็งดังเต็งอยู่เต้าอ้อซาตาลเหลียขบาลนะอันนั้นไม่จังนะได้เกมโลกมันเปลี่ยนมอยโลกชันจังฮันจังอ่ะยังเมื่อเคยสละเทงให้กินเอาผมเพลาปอดเมียนตัดสายปอดเมียนมันปิดเตี้ยละขลายปอดเมียนเต้าจังการอ่ะแค่นี้ให้ปอดเมียนกินใหญ่อย่าเล่นกินเท้าคนบนเน็ตต้องสกอมไอ้กี่บังไอ้เต่าหรือบัวเต่าไอ้อยู่ตัวเด็กเป็ดนกเป็ดกระไซไอ้นุ๊กอ่านหนังปอดเมียนปิดฮะอ่านหนังปอดเมียนปิดพวกอันนี้เวียนใหญ่แบบพลิกมือรุนแรงเว้ยเวียนเธอไอ้เวียนท้าเวียนปากไก่ต่างอ้อตามปิดตู้หรือตัวไปจิงแสบเข้ากบกระไลงจิงกระดอแก้วเวียนจิงคูดแก้วเวียนหรอต่างใส่ต่างปอเอากี่มื้อนะอาตู้ตัวเย็นล้องอาตู้ตัวแปรตะแปงอาตู้ตัวแคลงอาตู้ตัวเปลี่ยวจริงมาเสียเข้ากระดาษเวียนหรอเกน่าไปกุ้มเวียจริงมาเสียเข้า
นะยัยบำเพ็ญยัยบำเพ็ญยัยมัวลงกายปอระเมนแต่ยังยัยแต่ปอระเมนปัดเลยนะเมียนไอ้ทานังให้โดยเช่นนี้อาแกงหนังอันตรายเจ็ดกี่ตามมือแปดท่าสังเกตยังกาเธอกาที่เธอบาปยังกาจำนวนแซ่ซับจำนวนจี้เปรียบเวงเต้เมียนปลายระนอบมือเต้เมื่อไก่ระนอบมือเคยตีดาวเราไก่ระนอบกี่ดักมือเคยจันก็มือเคยโกเรก็มือเคยโกเรขังเชิงนะเมื่อไก่จะรอบไก่ระนอบชลบโยกาบรังก็เคยปวดรบนะมือไปเลยมอจบาดิไทยยังอันนั่งให้กี่เคยต่างอ้อนั่งนะให้ยังปราบเต้าอันตรายเจี๊ยตาเวียเต้าบุษเรียกแปลกเอาเขาสิบนเตี้ยเวียอัดแปลกไอ้สันทานเต้าเต้คลายใกล้แต่หนอบจับบานเวียนะให้ขมายังคเนี้ยเราหลงงงแต่คเนี้ยเวียแปลกเอาเขาสิบนก็เต้ากรบเกยได้กี่หาเต้าหน้าเต้านังได้นะเองแปลกไอ้สันทานเมาเจี๊ยสไอปลีก็ตะเฮียนก็ตะลากานายมาไปเอาสิวะมันเต่าเต้มันเต่าเต้แปลกมั้งแปลกไอ้สันทานแปลกอัดตะเล็กมั้งให้อันนั่งง่ายเดี๋ยวงอบคลวนเวรวุ้ยจริงโจงกลางลานหอดจะรับจ่อจะรับล้างกี่เมื่อเคยต่างอ้อใกล้หน่อยกี่ตามดานเมื่อเคยต่างอ้อนะปีมนนะกิเธอสังเครียมจำมนุษย์ชลบโยกาดาเล่ามันเหม็นเต้กิเธอสังเครียมตามประกายแต่นอบดังเนาอาสวาป่วยเองอุดรุนใจถ้าสังเครียมชีดิทอลกี่มือตามประกายแต่นอบไปมือรูซี่มือเองอุยแกรนมือนะรูซี่มหาสำนักมหาสำนักสตราวุฒิตีปีเลยปีพบโลกเจ้าพี่อเมริกมาดาวรัสเซียแต่ตีบกพัดรัสเซียไว้ออสเตรเลียประมาณชั่วโมงไหมนอกจากไหนล่ะนะกระเป๋าเนี่ยเวียมจำบังนู้นขนมสมัดขมเอาแล้วถ้าเก็บบังปีนาในเดาเนาะมีซิลต่อหัวเนี่ยเวียนน้องบ้านมูลเหตุไอ้ที่ป้าก้าวจะนอกชาวบ้านนี่กี่ยากจังนะให้จังเวียดนามยวนเนี่ยวิ่งอุดรุนก่อนบ้าวิ่งแจ้ตังไปยูมาวิ่งมาหลงงงมาเพลทั้งวิ่งหลงงงดาวคอหมอนหลงงงขมิ้นเล็กดักนะให้ท้าวิชลาดแหลงหน้ามนุษย์ต้องกุยเลือกเอาไอ้องค์การสาธารณเจี๊ยบกุยน้องอีกุศกน้องดับยูทีโอเนี่ยเธอการน้องสมกิโจลไอ้ก็จะตัวละอ้อยจะไอ้จะตัวอ้อยโจลดับยูทีโอเนี่ยตีบอมพัดเต้าเสียงน้องได้ลุกเชิงอัดกระดูกฉบับจนเจี๊ยบดำดับผมพลายจนเจี๊ยบดำอันนั้นให้ได้งอบนะอันแล้วละครยังเล่นตึมเล่นตึมนั่งให้เล่นดอกแก้วอันตรายเช็ดแก้วกันเตี้ยยำเลยองค์การทาไปเชี่ยกี่แก้วกันเตี้ยยำเลยนะยังนี่จีนักดาตัวเต้นักดักนอมเรื่องอเมริกันนะจีช่วยดักนอมเรื่องยังจีช่วยนอมเปียกยังไทยเรื่องต่ำเมียนอเมริกันลูกได้โจล
เรื่องนี้มันเมนทอมันนุ่นดีนะเราให้บาบริการเลือกได้ลูกได้โจมมาหนึ่งกี่มือกี่เพียเยมมือกี่ตามดานมือเอาไว้ในเวียดนามเธอนั่นคือกระหอกต่างอ้อบ้านกระหาวอารอดพูดกระหอกอันตรายเจี๊ยดน้องมือแต่งยีน้องอันตรายเจี๊ยดมาดองตัวเล็กมาดองตัวกัดดองตัวเชิงดองตัวบุ้งเชิงสลับมั้ยมีนฉบับมีนแจ่ฉบับแจ่หล่อไว้ที่อันนี้บอกยวนมุกบอกเปียซายวนเฮาถ้ายวนมามัดตั้งแต่ถ้าบอกเบื่อซาเมื่อกี้แปลถ้าผมพลายเบื่อช่วยผมดอกแปลถ้าบางคนมึงเฮาจังไงจนรวมเชื่อมเยื่อเต่ามือเห็นมือกันหน้าไปจังงอไปไปจองมาซ้ำเมื่อกี้ยัยให้เบอร์เวียบานใดอะเวียต่อฮาวเวียก็เวียมเอาอ่ะให้แต่เคยไปจองมาซ้ำเมื่อกี้นึงเรื่องไอ้การล้างมอดาวไรบ้านไปจองมาซ้ำเมื่อกี้ซ้ำเมื่อกี้ไอ้พลิกล้วนสนอกมันพลายนะไงซ้ำเมื่อกี้พี่น้ามเห็นเย่ขย่อมเย่ให้มันซอกจัดมาประดังมาไล่ประดังอ่ะตลาดกาเมียนปีอ่ะเมียนตลาดกาไอซีเจตลาดกาไอซีซีประดังอ่ะนั่งวิจังเวียเจ้าไม่มีเห็นหมดประดังตามไปเรื่องนี้ทำไมยังตกประดังนะองค์การสหประชาชาติกี่เธอเอาอะไรเงาชนะมาป้อนผมบุญหอยแซ่ผมใบให้บารังกัดอ้อยย้วนแซ่ผมบุญใครโคชบับปะอาณาณิคมวิโคชบับบกัดมึงนั่งไอ้เนี่ยให้ต้มกัดอ้อยแซ่ผมบุญให้บุญมีธุนาชนะมาป้อนบุญหอยแซ่ผมบุญเนี่ยวิโคอันนั้นวิโคชบับนั้นใครนะองค์การสหประชาชาติเรียบร้อยให้ได้หนาซองนั้นนี่ซองเอาหนังกรุบกรองวิ่งให้โยได้บักแม่ของจะต่อยวนได้บักจะโดนจะตาปรังหรือหนังแปะบ่าวปูนจนรวมเชียบยังไอ้ดังพนังนะให้ยวนนะเธอรอดท้าปีบาลมันต่อได้ปีประหลังเมาได้มวนบังกายจะเรียนะได้ก็หอกเรียมาจากได้มันตึกได้นะได้มวนบังกายนะซอเต้าจะขมาเต้าจะซอประดิษฐ์เรื่องให้อันตรายเจ็บสถิติมนุษย์กิสมานเชื่อกุมมันนี้กิมได้เชื่อตีห้ามมนุษย์เต้าประคำอ้อยตะเซให้เจ้าหัดตะเลคาให้โซดรวนเองให้กินหนักทอดวิดีโอให้กิโยจิงมาเศร้าสายท่านเวียนเย็นจังอ่ะสบัดอ้อยเละปัวเองมาปูเต้าสบัดเนาะไอ้สบัดมวยอ่ะสบัดถ้าเบื่อยวนขย่มเมียนอ้อยพวกเวียเธอจังนะเมียนอ้อยพวกขมายนั่งยมมวยปากไก่เวียเบื่อขย่มเมียนเธอจังเหม็นอ้อยขย่มมาเละมาปุ้ยปุ้ยยวนนั่งเละบัดสมองละมอง
นี่ยอ้อยงอบขึ้นได้ก๊อปปั๊บเจ้าสมบัติเอาเบียเห็นสมบัติเด้อามวลผมเพลออาผมยัยผมเลิศผมแทงมวลผมไก่เก๋อันนั้นดังยวนอันนั้นกอลยวนส่งไปแต่เรื่องปัญหาวันนู้นได้ก็หักเป็นเปียไปพบโลกไปพบโลกต่อมูลเราไปก็หักน้ำคืนเชื่อโยนเคลิบเฮ้ยส่งไปแต่ประสาทบายย้อนโยนตะดักเลยแหล่งทางนุ่มจอกเว้ยเนี่ยโยรูปเพียบนั่งโยนตะดักเลยนุ่มจอกเนี่ยให้ประสาทบายย้อนนั่งโจลสมบัติยูนิสโก้นั่งสมบัติมนุษยชาติให้นั่งถ้าเราเมืองไอ้ขมายเนาะถ้าแองโจลยูนิสโก้แองโจลไปแองดักฮะดักดานุ่มจกนั่งมาซีมอฮัมโพซีต้องงอบหนึ่งจ้อยไอ้จอบายย้อนนี่มันตัวซีต้องงอบหนึ่งนั่นสมบัติยูนิสโกโตต่อว่าไหมเมียนโยงกัววัดดักเกืองใสใสนกขนงอ่าไหลหุบนี่หุบนู้ให้โยมาลกจริงมาบอดเต้เอานั่งปราบไอ้จอนรวมเชียมดังแนบแนบชื่อยวนนะตั้งแต่ยวนมวลประกายจอลแม่เนาะเราทายยวนเธอหล่อยวนกี่จอนขมาเองเก็บงอบนะเราหลงงงเราทักนะไอ้จังมันแป๊บเราจนรวมเชียมตาเยิ้งมันจำไหนตอบตีงเต้เนี่ยกิจการนั่งสัตว์มันไตรสิทธิ์มนุษย์เต้สัตว์แนกสิทธิ์มนุษย์เต้ให้กิจการสิทธิ์มนุษย์ไปเข้าฉบับอันตรายเจียเท่ยสไรเพียบบ่อันตรายเจียเท่ยกิทุบันผมใบมีแนกเข้าจับเก๋เนี่ยดับปีธนูก็จับเก๋เห็นแล้วมีสไรเพียบแดงนะสไลเพียบน้องตงลิซาตะกาอาวงนะแม่สัตตึงเหงืองตือยอตงยาวนะตือยอหลับหอยสัตตือยอให้ดอกอีเทิร์กมีตือยอดิฮะเดือดแสกที่สนับจังปูว่าจังแต่อดบานกาอันนี้ใช่แค่ที่แค่บานกาก่อนเบยยังเวียจะจำเต้บอมโอนเราเจือสับอายุนกันตัวนึงเต้าโดนตายยังปวดแต่เจือเวียนั้งปวดสับอย่าซ้ำเมื่อกี้นั้งท่านห้อยจะเละปุ้ยซะงอบโดยวิตเนียงอบโดยเก็บบัตรตึกมอบันเล็กงอบใช่ไหมเคยไปดักจอดลูกซองไงเวียเธออะไรเงี้ยอะไรเงี้ยไปดักอะไรจ่าองไงนะแต่องนะนั่งแต่องไงให้ไปดักมอเยื่อปังห้อไปทานโยงตามปิดประวัติศาสตร์เวียโยกกระบาดตายโดนตายยังต่อเธอแต่องอนามันจำเนี่ยสมัยองค์จันทร์เรเจียตีปีเอ๊ะมาชี้เปลี่ยนวิ่งเตะวันนั้นเนี่ยอันนั้นเรื่องขมายสัตมีนที่ปากขมายพลิกหลวนเองผมพลิกวัตซากหลวนเองมันคล่อมแสวเจียว
นึงพุทธศาสนาตากอบจูเป๊กเมื่อพุทธศาสนาทมเป๊กอันนั้นให้เลยใจกิจจอนให้เลยใจคลายบนคลายบาเป๊กเธอเต้าเวบาเอาไอ้เน่าเต้ามันเต้าสนไหนปนไหนไอ้เน่าเต้าตีมันพัดเป็นซองเยอะไงออดซองดิอันนั้นให้มอมพลานยืนอันนั้นให้มอบังคันบังฮอยยืนให้ยืนน้อมคนนี้เชื่อเวียกรุบเวียยืนหล่อไงยืนกี่โมซ้ำเมื่อกี้กาสมัยอะไรใบมวยเถียวกี้กี่ตะขอกบองโอนขมายืนแบบท่าอ้อยบองโอนขมายืนนู้น้องเปียกจูนะน้องใครเปลี่ยวนะน้องจำนวนวัดเปียกจูนะน้องคนนี้ตัวผมโหระหวานกี่ไว้ไว้อะไรแต่เห็นโยปอประมาณตามจัวนั่งโยอ้อยโยรับตึกสาบโยไอ้เลี้ยงเทงเปลี่ยนทำไมไอ้โยอ้อยเนี่ยกันทางกันไอ้โยอ้อยโอ้ยขมายังตัวผมโหโยไอ้หวานเมียนนะมอเฉินมอเลือกตอบน้องคนนี้ตัวกระแหลงปอใส่เตียงโยเตียงโยโจลโจลโจลพวกปอบังมองอดดิเกฮาลนะเดี๋ยวอ้อยขมายังต้องงอดจังยังที่ไปช็อตอะสมานกับอ้อยบานเลยสวยเต๋าเมียนะโยขมอยโยวิงโยมเป๋าให้ลูกเมียย้อมให้ทมย้อมน้องคนนี้กิ๊กรุ่นหอดมองบนเหมือนบานแต่เห็นหน้าบานเต๋าไว้กระทาจอยแม่แต่ใจเบากว่านั้นนะนั่งใจเบากว่าใส่แผลมันอ้อยเจ็บได้บางแต่ใจเงาเบากว่ามามาจอนก่อเองทิศอาจจะสับเจียงนั่งทิศแปะทะยวนไปกับฮอกตีใส่ใหญ่มันเปิดตะอ้อนั่งยวนป่าเลี้ยวอ่ะป่าเจี๊ยนี่มันเต่าเจี๊ยเล่นวิ่งมันเต่าเล่นไอ้มาจานตึกมาจานโคกด้วยแค่นี้นะสมัยยวนยวดตับกระดกุยกำยวยเถอะเจจกาย้วนไอ้ใบมาซามกี้เหมือนยอมไหมเพิ่มน้ำสกอลจะรักเวียสกอลกับโบ๊ทเวียน้ำเพิ่มเมื่อใดตัวไอ้แกตาตุ่มเหนือตาเลงชุ่ยไอ้หอยวนเอาตีว่าเจ็ดสามวันนั่งละเมื่อคุณนะนั่งปราบบอมโอนจนรวมเชียมจังน้องนาก็ด้อยจะจีเชื่อโอ้ยน้องคนนี้เชื่อยวนเฮ้ยยวนจะเสียม้อยยำดังเธออยากเสียสอขมายม้อยยำดังปากเข้มอดปราบเบิกขมายจะเสียม้อยยำดังยวนจะเสียม้อยยำดังแล้วไงนั่งบอกกับกราดยวนปนังใจจูนบางโอนยังสดับตรงสันดับจังนะถ้าไว้ก็มเชื่อยวนละครยังเลงไอ้จับประดามกิ่งกุยมือไอ้ยังเลงเหมือนต่อทีก็มชอบก็มอากันดาได้เวียจับเฉินกาลาบลือไอ้กระเด็กชับเคยกาลังอันนั้นกราบบางโอนจนร่วมเชียมอยลอาจารย์ขยมกนาสมกราบไพ่ผมกุ้มบันไดจักรกุลกุปองให้นางจำเรียบเรียบบางโอนจนร่วมเชียมต้องเลื่อนกรอมกันดาจงวิ่งผิดพบโลกโดยมิตรไรเพียบสมไว้บางโอนประกอบโดยสักได้สกสักได้จำเริ่มเชี่ยเรื่องระราบเต้าเรียบเรียบ